บัดนี้ ลูกสมัยทุกวันนี้ กูมีดีกะมาทุกคน ทำงานกันต่อโซ่หาเลี้ยงพ่อแม่ปูน โอนจังซี่ก็เอิ้นว่าคนดี ผู้มีความกตัญญู ที่กตเวทีตาพ่อแม่เฮาผู้เคยเลี้ยง เพื่องนับน้อมเพื่องพา แนวกินผู้สุยาง พันล้านกล่าวอ้างพระคุณเจ้าจั่งแม่นหลาย ผู้ลางคนเฮ็ดบาปร้ายกับพ่อแม่ของโต เป็นฉันพาลงปวดจะมาเว้า เฮาก็เคยเป็นเลี้ยงครอบครัวเฮาสิอยู่ ยากปานใดก็ต่อสู้ ฮู้ว่าทุกข์ก็บ่ย้าน เพียงเลี้ยงกันลูกตนนะ พ่อแม่เฮาผู้เล็กตนองค์เอก เป็นครูสอนยามสิกินสินอน บ่ปล่อยไหลปาถิ่ม เห็นลูกมีรอยยิ้ม ผู้สุขใจคือพ่อกับแม่ เป็นความสุขที่เที่ยงแท้อยู่ในพื้นมนุษย์เฮานะ อันหมู่มวลลูกเต้าอย่าหันจาม อย่าหันกล่าวพาลง อย่าคุยโวนอกเกินตัว บัดใหญ่มาอย่าหันข้าง คำว่าจาแนวบ่ดีอย่าไปเว้า ทั้งลูกชายลูกสาวยามมีเจ้าเฒ่าเจ้าอ้างคุณอ้างที่ตีไกลเยินว่าห่างกัน ทั้งที่เก่าเนื้อ อย่าสามารถกล่าวอ้างทั้งสิเดินมีหนุ่มอื่น หรือทั้งแฟนเจ้าฮู้ ลูกคุณพ่อแม่เจ้าเก่า แต่ไรเว้นบ่เบิ่งแยง แสงตะเกียงกับไฟฟ้าก็อัดส่องโลกา ให้ใสจ้าสวยเด่น บ่คือดวงตาเด่น เปรียบดังคุณพ่อแม่นั้น ก็คือดาดังกัน โอ้ย ลูกกินข้าวแม่เฒ่าๆ กินเกลือว่านั้น ให้คิดเบิ่งเนาะเอาลูก เฮาคือครูสอนผู้ที่เนาอยู่ในบ้าน บัดเฒ่ามาลูกปาถิ่ม นอนกินเกลือกับเฒ่าที่บ้านดี เงินผู้เฒ่าออกแล้ว พอได้ยิ้มดอกบัวคาง ตกยามหนาวแฮงปวดร้าว ทั้งทางก่อนสาย ลูกหลายคนจักไปไส ฮอดพอมาแลจ้อง ฮ้องสงกรานต์แล้วกะแล้ว เข้าพรรษาพอมาสองมื้อนั้นมื้อนี้ บ่เห็นหน้าแม่นพ่อมา ทั้ง ก็ลงมีป่านาบ่าวเฮือนไก่ ลูกหลายคนก็คือกันห่างหนีไกลหน้า วาสนาคนเฒ่านอนกินเกลืออยู่ เขาลูกเพิ่นนอนกินข้าวอาหารล้นว่าอย่างดี มีผู้เฒ่าอยู่พี้ได้แต่ทุกข์ทรมาน แนวสังขารใกล้ความตาย เขาเกมาทุกวันมื้อ บ่คือวัยยังน้อย ผิดไปใส่จะไปไกล เดี๋ยวนี้เสียกุดบายเพียงแค่ย่างงมบ้าน เดี๋ยวนี้บ่ขอไหว เดี๋ยวสังขารบ่ไกลมัจจุราชมายาม ยายเอ้ย ยามเฮามีชีวิตให้แข่งกินทานบ้าง ศีลภาวนาให้เจ้าสร้าง สิเป็นแนวหนทางสวรรค์คุณบ่อนเฮาอยู่ บ่ได้ยากอดสูดทุกข์ลำบากยากแค้นคือตอนนี้ดอกแม่เอ้ย มื้อนี้บ่แม่นมาเทศน์เย้ย ลูกเอิ้นหลานโตผู้ฟังเอ้ย ผู้ทำดีก็ดีไป หมู่คนสิย่อยอง เจ้าที่ทำดีบ่ขาดของจะเตือนต้องเป็น ถึงบ่จะอวดอ้าง คนก็ฮู้ดอกแน่นอน เปรียบคือพรของท้องฟ้าส่งมาจากโลกาใสจ้าสวยเด่น ไผผู้เบิ่งพ่อแม่บ่ห่างเว้น ที่เห็นหมองทองเจริญ บ่อยากเข้าไปเยินเห็นกัน แบบบ่ไกลโตผู้ฟังเอ้ย บ่คุยบ่ไปหลาย ตมน้ำลายคนฮู้ ดูดูไปคงเห็นแล้ว อุ๋งอิ๋งคิดบ้านเก่ง เป็นตัวอย่าง คนที่นางสิมาฮอดกันบ่อนนี้ ความดีนั้นน่ะคงตาม นางบ่อยู่แบบเบ่งกล้ามแน่ ให้จะอวดโม้อยู่กันแบบบ้านบ้านตามอื่นกันหมู่เขา ก็เลยดังต้องฟัง ย้อนว่าผล ก็ย้อนว่าเนาะผลบุญ เลยเป็นทุนให้นางเดินบ่เมื่อยแฮงคือเฮานี่ มีให้เห็นกันแล้วเป็นความจริงที่อยู่คอยเหตุคอยทำที่ใหญ่เอ้ย คอยให้บากบั่นกันต่อสู้เพียงเลี้ยงพ่อแม่ตน คนที่เขาเหมือนลมอย่าไป ยำเขาหลาย ผู้ฟังเอ้ย เห็นเขาเสีย อย่าไปบายลาบแขนดึงคืน อย่าหนาเงินนอกเกินบ้าน โอ้ มีความสงสาร เห็นเขาล้มแล้วเหยียบนะ โอ้ย เห็นเขาล้มแล้วเหยียบ เป็นนิสัยตัวโกง คอยแต่เรื่องผู้นั้น คอยเว้าขึ้นผู้นี้ ฮู้ข่าวเหนือข่าวใต้ไว้หายกลัวหมู่เขา เฮาสิเคยยกเป็นแล้ว แนวความหมู่ของเสีย เบื่อไปหลาย ถ้าเฮาเจอหมู่มาแลงดอกวันนั้น บ่มีไผไปเอิ้น บ่มีไผไปข่าว ฮู้ไปเบิดเรื่องราว สิอยู่เหนืออยู่ใต้ มาไกลเว้าดอกเรื่องคน เหตุมาหลายมากดน สิขออวยกันบทกลอน ฝากสุนทรโบราณแต่งประพันธ์ก่อนนี้ นักกวีคือตัวข้า พระอาจารย์ประจวบ หนอนาบุญเป็นคนแต่ง เป็นงานใหม่ อินโบแดง เอามาฝากพี่น้องผู้ฟังเรื่องนิทาน บุญพาบุญเฮือนเป็นบุญบ้าน บุญพระเวสหรือกฐิน อยากได้ยินเสียงฉันเทศน์ผู้เดียวกะม่วนเด้อ มีเบอร์โทรบอกไปยามกินงานคิดฮอดแน่ 0877243172 เด้อโยมแม่ เทศน์ผู้เดียวก็ได้ สามองค์ก็ได้ เทศน์สามองค์ก็บ่ว่า เป็นทำนองโคสัพพมานิกา เทศน์เป็นเสียงกันม่วนเนียง ตามเจ้าผู้นิมนต์ อยากฟังเรื่องก็มีหลายมากล้น ฉันกะแต่งเนาะเอาเอง เป็นนิทานปริศนา เรื่องธรรมกระต่ายล้น สอนลูกหลานก็ยังได้ เรื่องชาดกกะบาดอยู่ เรื่องกินข้าว เรื่องลูกกินข้าว แม่เฒ่าเฒ่ากินเกลือ เอาไว้ลงไว้ส่ำนี้ กลอนหน้าให้ว่ากันนะ ผู้ฟังเอ้ย